Montri Sudhangshu Das ni naikolmung manwi teibo kaham wngwi tongkha hasteni malmata tang bedek. Malmata rokno naikolna bagwi teibo kwbangma samung bwtang yago naharnani nai tongkha tang bedekni bwkhaktwi. Tabuk khe malmata tang bedekni luwajimung bai RK Nagar gana Veterinary College o cattle farm songsai rwjakha. Srang salo a farm no songsai rikha tang bedekni montri Sudhangshu Das. Bini logi phai manjak phaikha amchaini MLA Ratan Chakraborty bo. Satai kwlaio lai thanai talbwrwi eba talbani swkang RK Nagar gana Veterinary College no thangwi berai naikha montri Sudhangshu Das. Berai naimani yagulo college o joto phasingtwino cherwi naikha tei je samungrok wngyakho aborok dakti khe khlainani bagwi tang bedekni okra naikolnairokno gosimung rwkha montri tei aboni bagwino college o kwtal cattle farm no songchawi rwjakha. Aboni logi a salo college o smart classroom bo songsai rwkha montri. A salo kokthum thumnairokni bwskango montri saklaikha, tinini simi talbwrwini swkang berai naikolna bagwi phaimani o montri ni thani kaisa smart classroom ni bagwi salaimung khlaimani college ni rwng swrwngnai tei swrwngnaijwk song. রাষ্ট্রীয় গোকুল মিশনের অন্তর্গত এই কলেজে আমাদের যারা ডক্টর রয়েছেন, অন্যান্য প্যারামেডিক্যাল স্টাফ রয়েছেন, স্টুডেন্ট রয়েছেন, তাদের মধ্যেও অ্যাওয়ারনেস বৃদ্ধি করার জন্য আমাদের গোশালার ব্যবস্থা রয়েছে এবং আপনারা জানেন এখানে একটা আমাদের ফার্মও রয়েছে। তো এই ফার্ম ওয়ার্কার যারা আছে তাদের জন্য, তাদের কাজের বৃদ্ধির জন্য আমরা এখানে একটা গোশালা তৈরি করছি। তার জন্য শেড অলরেডি নির্মাণ হয়েছে, যেটা কিছুক্ষণ আগে আমরা উদ্বোধন করছি। আগামী মাসখানেকের মধ্যে এখানে আমরা ক্যাটেলও নিয়ে আসব এবং ক্যাটেলের জন্য মানে থাকার সুব্যবস্থা এখানে আমরা করেছি। তাদের খাওয়ার জন্য যে ফডার দরকার, এটা আপনারা দেখছেন আমাদের চারপাশে ফডার লাগানো আছে, সেখান থেকে তারা ফিড করতে পারবে। এর বাইরে আমি যখন লাস্ট টাইম এসেছিলাম, স্টুডেন্টদের একটা ডিমান্ড ছিল যে পুরো দেশের সাথে তাল মিলিয়ে উন্নত শিক্ষা ব্যবস্থার জন্য স্মার্ট ক্লাস দরকার। তো এখন সাথে সাথে আমরা এটা ইনিশিয়েটিভ নিয়েছিলাম এবং স্মার্ট ক্লাসরুম আমরা তাদেরকে প্রোভাইড করেছি, যার ইনোগ্রেশন আজকে হয়েছে আমাদের স্থানীয় বিধায়ক রতন চক্রবর্তী মহোদয়ের উপস্থিতিতে। এবং আমরা অত্যন্ত আনন্দিত যে আজ আমাদের আরকে নগরস্থিত যে কলেজ রয়েছে, আমাদের ভেটেরিনারি কলেজ, এটাকে আমরা দেশের সাথে অন্যান্য রাজ্যের উন্নত কলেজগুলির সাথে তাল মিলিয়ে আমরা এটাকে এগিয়ে নিয়ে যেতে পারছি। এবং আমার বিশ্বাস এগুলির মাধ্যমে আগামী দিন এখানে যারা স্টুডেন্ট যারা পড়তে আসবে তারা অনেক বেশি ফেসিলিটেট হবেন, তারা অনেক বেশি এনকারেজমেন্ট পাবে এটার মাধ্যমে। Abo hai sep manmani bagwi college ni rwng swrwngnai tei swrwngnaijwk songni bagwi belai kheno kaham wngnai hwnwi sakha montri. Bureau Report, Kokkhorang.